여러분 지금까지 제가 불러드린 노래는 제가 다 작사를 한 놈이고요. 여기는 MBC 복면가왕의 제가 작사해드린 노래 웃으며 살자 신신혜씨가 부릅니다. MBC 복면가왕 사수 화이팅! MBC 복면가왕 사수 화이팅! 저는요 제 딸은 67살이고요. 성령을 해서가 아니라 맞고 살아도 웃기 때문에 맞고 죽음이 아니지 않습니다. 그리고 다음 무대 주세요! 누구야? 저는요 제 딸은 67살인 공연과 함께하는 대단한 보컬로 진심한 연주 이 땅을 유지하는 건 죽는 걸 비도는 걸 근처에 흘리며 우리의 계란이 한글자막 by 한효정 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 한글자막 by 한글자막 by 한효정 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 한글자막 by 한효정